আমার পুত্রে এখানো দাগ আছে, কুপাইছে। এই ঘটনা কোন সময় হয়েছে? রড দিয়া বাড়িয়াইছে, মাথাত রড দিয়া বাড়িয়াইছে। এই জিকা কষাল, আমি তা জানি না। কদিন আগে বুলে এর বাজারো বুলে মানষে দৌড়াইছে, কিতা করছে, তার মাথার সমস্যা তো হেরেই দেখাইছে। নুরুজালিয়ার ফুরা ইতা, নুরুজালিয়া ইতা মারছে, মাথাত রড দিয়া বাড়ি দিছে, বেইনর ধরছে। বেইনর ধরিয়া অনে এরা দৌড়াইতো যায়। মানে এরা কামড়ায় চিনিয়া দৌড়াইতো আয়। তখন তোরা দৌড়াই গেল, তোরা যদি নাও কাজ করতে তো তোরা দৌড়াইলো। এরা যে মারিয়া লইয়া গেল। মুশারফের কেন? কেমনে যে এরা কেন নিল, নিয়া মারলো যে, এটাও আমি কইতে পারি না। খবর পাইয়া তার বাপ গেছইন, গিয়া আঞ্জা মারিয়া ধরছইন যে আমার পুত্রে আমি দিলা নে গিয়া, দিছে না। মারিয়া ফালাইয়া তারা অ্যাম্বুলেন্স দিয়া কয় লই যাইছে গিয়া। আমরা খবর পাইছি, একটু পরে খবর পাইছি। কেউ কইছে না কিন্তু আপনার? ও, কেলা কইছে, ওইটার লাগি খবর পাইয়া বাপ যাইছইন দৌড়িয়া। দৌড়িয়া গিয়া আর কুলার আনতাম পারছি না, এরা কে দিছে? বেটারে মারিয়া, জান বাঁচাইয়া বেটা আইছে। পিঠ উঠ ফাটাই লইছে, বাড়ি আতে উতে কাটিয়া লইছে। কই তারপর হাসপাতাল নিছে, কারণ তুমি সমঝানো খবর লইতে লইতে দেখি কোনো হানে আর খুঁজ পাই না, নিখোঁজ করে দিছে। অন তার বাপ যাইছইন সুনামগঞ্জ, সুনামগঞ্জ তনি যাইছইন সিলেট, সুনামগঞ্জ না পাইয়া। যাইতে যাইতে পথে পথে মানুষ লাগাই রাখছইন, কয় নাই। মানে সিলেট বা কোন জায়গায় পাইছইন, এটাও কইতে পারতাম না সঠিক আমি। মানুষ আমরা দৌড়াই যে সময় দেখছি, আমার কোনো 20-25 জন মানুষ আছে, এটা আমরা টার্গেটে নিছে, ওখানে যে কে কে নিছে, এরা মানুষ এটা তো চাচা কইতে পারবো না। এরা কইতে পারবো। আমরা তো চিল্লাচিল্লি অইন্য দৌড়ে গেছি। গেছি তো আমরা, যাওয়ার পরে তো মনে হয় তার বাদ বুক লইয়া যাওয়া হয়েছে, কথা বুঝছো? বুক লইয়া যাওয়ার পরে চেত মানুষ লইয়া যাওয়া লইয়া, বাদে এরা যাচ্ছে মাছ, বাদে এখান থেকে মাছ খাইয়া পরে আইলো। কার বাড়ি? ওই মোশারফের, যে তারা মারার জন্য আর কি। পরে আমার ভাই আছে এক দোকানও, পরে নুয়ারির দোকান আছে, বড়, আমি কইছি যে, আমি যে কইছি যে তারে কইছি রে বান্ধব, এই নাই না হান, যুক্তি পরামর্শ করতেছে। বান্ধব, এরা আমার, এরা ইলান করবো, দে, খবর দে, রে, ভাই গরিব লাগে দিস না। ইলান যুক্তি পরামর্শ করতেছে। করার পরে তো গেছি গা, ও তো রাইতেই যাওয়া হয়েছে না। আমার বাতি যারে নিয়ে বাড়ি মাদিয়া কিনা হবে। আল্লাহ। ছেলেটা খুব ভালো তো না আছে। কল্পনা করছি না, আমার বাইরে দিলাম।